อุ้ย ผู้สาวพี่น้องเอ้ย เป็นหยังเด้ รถเสียว่ะเด้ คือจูง โอ้ อุดหัก โอ้ย โอ้ย คนงาม รถเป็นหยังน้อ อ้าย รถเสีย รถเสีย แม่น บ่ จูงมาไกลบ่ไกลอะ จูงมาแต่ไสล่ะ พุ้นในตะบานแก่งโค๋นพุ้นอ้าย บ้านแก่งโค๋นพุ้น จะฮอดแก่งหวดแล้วนี่ สิไปไสบัดนี้ สิเมือแก่งหวด เมือแก่งหวด อู้ แถวนี้มีแต่ป่าเด้นี่ได๋ เฮ็ดจั่งใดล่ะบัดนี้ มีแต่ป่าเด้นี่เด้อ เดินคนเดียวนี่บ่ย้านบ่นี่ น้อง ย้านอยู่อ้าย ฮะ อ้ายซอยข้อยได้บ่ล่ะ ฮะ ซอยน้องได้บ่ ให้อ้ายซอย แม่น ซอยจั่งใดล่ะบัดนี้ ฮะ ซอยนี่แหละ ซอย ได้ ได้ แป๊บหนึ่งเด้อ แป๊บหนึ่ง แป๊บหนึ่ง เดี๋ยวอ้ายนี่ก่อน ถ่ายอยู่แป๊บเดียวเด้อ ให้ซอยเลยบ่ ซอยเลยอ้าย บ่ ได้ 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 มึงสิซอยหยังกู เดี๋ยวเดินดีๆ ยังดีขึ้น ข้อยบ่ไหลเจ้าซอยแนวนี้ เออ อ้ายสิซอยอยู่ไป เอา ไป ไป ขึ้นนะ เดี๋ยวอ้ายสิชูไป ไป เจ็บ เจ็บแฮงเหรอ เออ ไป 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 ปั๊มบ่แท้นี่ มื้อใดซื้อรถตู้มาเลย ขี่รถตู้ ขี่รถไถนะมึงอันนี้ ใจเย็นๆ อีหล่า ใจเย็นๆ อย่าซื้อรถใหญ่สิ ตัวกูก็ปี ตัวตั้งแต่ปี คือฮอดปีกายเลย มาแล้ว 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 นี่พี่น้องเอ้ย มาซื้อเครื่องพี่น้องเอ้ย นี่อยู่ร้านนี่ ร้านนี้เด้อพี่น้อง เป็นเครื่องวัสดุเด้อพี่น้องเด้อ วัสดุก่อสร้างพี่น้อง จะมีทุกอย่างเลยพี่น้อง นะ ร้านเพิ่นตั้งอยู่หน้าด่านพี่น้องเด้อ เครื่องสัญญาณทุกคนเด้อพี่น้องเด้อ แจ้งจังหวัดพี่น้อง ทุกอย่างเลยพี่น้องเอ้ย สนใจก็มาเลือกอยู่ร้านเด้อพี่น้อง ร้านเพิ่นอยู่ก็หนา ถ้าใครสนใจพี่น้อง ร้านเพิ่นตั้งอยู่หน้าด่านเด้อนะ เมืองไชยสมบูรณ์ แขวงจำปาสัก มาเบิ่งที่ร้านเพิ่นได้เด้อพี่น้องเด้อ สบายดีพี่น้อง มื้อนี้สิมาถ่ายบรรยากาศตอนแลงให้พี่น้องเบิ่ง งามงามพี่น้อง อันนี้ก็คืออยู่บ้านของอึ่งเองเด้อพี่น้อง บรรยากาศดี สดใสพี่น้อง อากาศเย็นสบาย บ่ฮ้อนเด้อพี่น้องเด้อ พี่ๆ บ่ฮ้อนเนาะรักเนาะ ฮ้อนยามคืนหนาวแฮง อากาศดีพี่น้อง อยู่พังเซ่ แคนเซ่พี่น้องเด้อ แม่น โอ้ มีเอฟซีพี่น้อง มาคอยให้กำลังใจ ฮะ ไปแล้ว เอฟซีตัวน้อยไปแล้วพี่น้อง บรรยากาศดีแฮง อึ่ง ลงดินน้ำบ่ ฮะ เต้นให้เบิ่งหน่อยติ ไอ้ยะ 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 น่ารักนะ บรรยากาศดีแฮงพี่น้องเอ้ย คนก็งาม อาจจะสวย ไอ้ยะ จบคลิป มึงเฮ็ดหยังอ่ะ มึงลักหอยกูบ่ ฮะ หยุด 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 หยุดเลย หยุดเลย หยุด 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 กูจับมึงได้ค่าน้ำค่าข้าวเลย หยุดไหม หยุด มึงบ่ต้องไป หยุด โธ่ บ่หยุดบ่ บ่หยุดบ่ มึงเป็นไผ มึงเป็นไผ นี่ กูถ่ายคลิปมึงแล้วนี่ นี่ เป็นหลักฐานนี่ มึงเก็บหยังอยู่หน้ากู อยู่หนองกู ฮะ มึงสารภาพมา มีหยังในมือ โธ่ หลักฐาน หลักฐานเต็มมือเลย จั่งซี้บ่ได้ ข้อยสิขึ้นเฮือนพ่อบ้าน ไปเจอกันอยู่เฮือนพ่อบ้าน ผักสองเส้นนี่นะ เออ สองเส้นข้อยก็ปลูกเนาะ เออ ข้อยไปขายก็ได้ มึง ข้อยบ่มักคนขี้ลัก มึงสิเอาจั่งใดเดี๋ยวนี้ บอกมา มันมีสองทางให้มึง หนึ่ง มึงต้องปัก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  สอง ขึ้นเฮือนพ่อบ้าน มึงเหลือเอา เอาหนึ่ง เอาหนึ่งบ่ เออ มา นี่นะ อึ่งก็เก็บ อ่ะ มากับอึ่งพี่น้องมื้อนี้ บรรยากาศดีแฮง ม่วนบ่อึ่ง อยู่บ้านนอกม่วนบ่ ม่วนสำบายใจพี่น้อง เงียบสงบพี่น้อง บ่ต้องวุ่นวายกับไผ อยู่แบบเงียบๆ พี่น้องนี่ ขวา มาเก็บ โอ้ย หาบรรยากาศ มักบ่ธรรมชาติแบบนี้ มักแฮงพี่น้อง นี่พี่น้อง ธรรมชาติบ้านเฮา เก็บเงินได้จักก่อนสิมาอยู่บ้านได้แหละพี่น้องเอ้ย บ่ คิดฮอดบ้าน สิแต่เว็นยามแลงๆ พี่น้อง ใกล้จะตกภูแล้วเด้อ เบิ่งผักขาดก็งามๆ เด้ ใส นี่ นี่ผักขาดงามแฮงพี่น้อง งาม อุดมสมบูรณ์พี่น้อง ธรรมชาติบ้านเฮา อยากหยังก็หากินพี่น้องเอ้ย ตามท่งไฮ่ท่งนา ชอบวิถีชีวิตแบบนี้พี่น้อง บ่ต้องไปหรูหราเด้อพี่น้องเด้อ นี่แหละเพิ่นว่า อุดมสมบูรณ์ด้วยธรรมชาตินะ น้ำเย็นๆ ตัดเข้าพี่น้องเอ้ยนะ ได้หลายแล้วบ่อึ่ง พอแล้วบ่ ได้แล้ว พอได้ไปอ่อมใส่ปลา ไป วันนี้มาพ่นข้าว มาพ่นเข้าเด้อพี่น้องเด้อ นี่ พัดกะขึ้นไปเลย อึ่งบ่ขึ้นเด้อพี่น้องเด้อ อึ่งย่านคันพี่น้อง นี่กำลังพ่นพี่น้องเอ้ย นี่พ่นรดๆๆๆเลย เข้ากะสิไหลออกทางกระสอบ เบิ่งให้เบิ่ง นี่พี่น้อง ป๊าด หลายๆ ครับ พี่น้อง เข้าสิไหลออกทางกระสอบ มาเบิ่งว่าเช้าเฮาสิได้จักกระสอบพี่น้อง บินใส่อึ่ง ไปพ่นเข้า พ่นเข้า พ่นเข้า พ่นเข้าอยู่นาน้าสาว อ๋อ นี่นะนามึงบ่แม่นบ่ นาเป็นเข้าไข่ อ๋อ ตอนนี้กำลังสิไปพ่นเข้าพี่น้อง นี่นั่งรถอีแต๊กไป บรรยากาศพี่น้องบ้านเฮานะ พ่นเข้า นี่ยามเช้าบรรยากาศดีพี่น้อง พี่น้อง มื้อนี้เฮามาพ่นเข้าซอยน้าสาว แต่เฮาบ่ได้เฮ็ดเนาะพี่น้องเนาะ เฮาให้ทัดเฮ็ดนี่ สอง สี่ หก เจ็ด แปด เก้า ได้แล้วเก้าสอบพี่น้อง นี่แป๊บเดียวพี่น้องได้เก้าสอบแล้ว มันสิได้จักสอบเนาะนี่ แม่ ดีใจบ่มื้อนี้ เงินเดือนลูกออกแล้วบ่แน่ แม่ดีใจ กดมาเรียบร้อย ดีใจเด้อพ่อแม่พี่น้องเอ้ย อย่าด่าลูกข้อยหลายเด้อ ลูกข้อยหาเงินเพื่อเลี้ยงชีวิตพ่อแม่ เพื่อสร้างเฮือนสร้างซานพอได้อยู่ เจ้าอย่าด่าลูกข้อยหลาย แม่น พี่น้อง ลูกข้อยได้เงินมา ข้อยดีมกดีใจ พอได้เลี้ยงชีวิตพ่อแม่ แม่น พอได้เลี้ยงครอบครัวเฮา แม่น สิด่าลูกข้อยหลาย ตนลูกข้อยแน่ ลูกข้อยหาเงินเลี้ยงพ่อเลี้ยงแม่ แม่นเนาะ อันนี้ที่ได้มานี่ก็สิเอามาเฮ็ดเฮือน จ้างช่างเฮ็ดเฮือน หลายสิ่งหลายอย่างพี่น้อง ขึ้นกับเฮา ลูกข้อยเอ้ย ลูกข้อยผู้ได้เงินมา ได้เงินมา แม่ดีใจ เดือนนี้ แม่ภูมิใจนี่ ข้อยบ่เคยบายเงินแสนจักเทื่อ ตั้งแต่ข้อยเกิดมา ข้อยเห็นเงินลูกข้อย ข้อยดีใจ ข้อยจนอยากไห้ เอา นี่พี่น้อง นี่แหละ นี่เงินพวกนี้ก็สิเอาไปจ้างช่างเฮ็ดเฮือน เฮ็ดนั่น เฮ็ดเฮือน เฮ็ดนี่ เฮ็ดซ่าน พี่น้อง กว่าสิแล้วก็บ่แม่นเรื่องง่ายเด้อพี่น้องเด้อ หลายคนบ่เข้าใจเฮา หลายหลายพี่น้อง แต่บ่เป็นหยัง กำลังใจก็คือแม่ พี่น้อง สู้คือเก่า เพราะว่า สู้ ที่มาหานี่ก็ฮักแม่เนาะพี่น้องเนาะ กลับมาหาแม่ เพราะว่าฮักลาวแฮงพี่น้อง ลาวก็มีลูกสาวคนเดียว มีลูกชายสองคนพี่น้อง นี่แหละ ก็เพื่อสิ่งนี้แหละพี่น้อง เฮ็ดก็เพื่อสิ่งนี้ เพื่อเลี้ยงปากเลี้ยงท้องของครอบครัวเฮา บ่ว่าเฮาทุกข์ยากอยู่แล้วพี่น้อง เฮาก็ต้องสู้ สู้ๆ พี่น้อง สู้ลูกสู้ เอา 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 ของโตมันของเฮาเนาะ เช้าหมดนี่ หายตัวไหน โอ้โห นี่แหละ เด้อพี่น้องเด้อ มื้อนี้จ้างช่างมาปูกระโด กระเบื้องเฮือนพี่น้อง โอ้ย ช่างปูละเอียดละเอียด ทัดมันก็บ่ทันปูเป็น ปูงามงามนะพี่น้อง เดี๋ยวสิให้ทัด สิให้เบิ่งว่า อันนี้จ้างช่างเด้อพี่น้อง จ้างช่างมาปูกระเบื้อง เดี๋ยวสิให้เบิ่งทัด อ้าว บักทัด ฮะ มึงเฮ็ดอีหยังอะ มันปูบ่งามแหม เขาปูมันเบี้ยวแหม มึงว่ากูเบิดเงินเท่าไหร่ล่ะทัด มึงอยากตายอยู่บ่ บักห่า มึงเฮ็ดบ่เป็นบ่ ฮะ สบายดีพี่น้อง มื้อนี้สิมาเลี้ยงหอเจ้าบ้านเนาะพี่น้องเนาะ เป็นประเพณีของหมู่บ้านเฮาเองเนาะ ว่า มื้อนี้ก็อึ่งมาเลี้ยงหอเจ้าบ้าน ปกติอึ่งสิบ่ได้เป็นคนลงมา แม่สิเป็นคนลงมา แต่ว่าปีนี้แม่บ่สำบาย อึ่งก็เลยลงมาเองพี่น้องนี่ ว่า ภาพก็ประมาณนี้ นี่ก็จะเป็นชาวบ้านพี่น้องนะ ที่มาไหว้หอเจ้าบ้านพี่น้อง อึ่ง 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 หอนี่บ่ที่เฮาบะตอนแรกอะ แม่น ที่เฮา ใครที่อยากได้ประสบผลสำเร็จในชีวิต อยากได้อิหยังก็ตาม ของเสียของหายให้มาบนมาวาไว้อยู่นี่พี่น้อง ว่า มีหยังแหน่ คันใดตาม นี่ มีไก่ ไก่ พี่น้อง เหล้าไหไก่โต เหล้า ข้าวเหนียว นี่ นี่จะเป็นประเพณีพี่น้อง ประเพณีของบ้านเฮาเด้อพี่น้องเด้อ จะประมาณนี้พี่น้อง นี่คือชาวบ้านที่กำลังมาบามาไหว้มาบูชาพี่น้อง แต่ละปีเขาจะจัดงานแบบนี้ นี่พี่น้อง นี่พี่น้อง ให้ธาตุปูกระเบื้องพี่น้อง ได้รื้อถิ่มเบิด นี่เด้สาเหตุที่มันปูแล้วมันรื้อถิ่ม นี่ มันนั่งปูอยู่หั่น บักทัด มึงว่ากูเบิดเท่าไหร่ล่ะทัด ฮะ นี่รออะไรเด้อ นี่ นี่ มึงเฮ็ดบ่เป็น มึงคือบ่บอก ฮะ มึงอยากเจ็บบ่ มึงสิกินหาจะแตกยังเบียร์ฮะ นี่รออะไร ถามเทื่ออะไรปูนี่ มึงนะ มึงได้มึงนอนนอกห้อง โตมันก็หยอดเช้าหมดนี่ หายตัวไหน โอ้โห นี่แหละ หยัง กูมาง้อมึง มาง้อ ง้อเรื่องหยังนะ กูด่ามึงเช้า เอ้า อ้ายบ่ได้เครียดอิหยังเลย อ้ายบ่ได้เครียดอิหยัง มึงบ่ได้เครียดบ่ เออ อ้ายบ่ได้เครียดอิหยัง มึงเช้าเครียดอะบ่ อ้ายบ่ได้เครียดเลย ไผผิดมึงเช้า อ้ายเองผิด อ้ายเอง มึงผิด เออ อ้ายเอง อ้ายขอโทษ ขอโทษกู ขอโทษ เช้าเครียดยัง อ้ายบ่ได้เครียด อ้ายบ่ได้เครียด อ้ายบ่ได้เครียดเลย เอ้ย ค่ำเมือแต่ผัวบ่ทันได้เมือเฮือน มันเป็นจังได๋บักห่ากินนั่น ไปตายทางใดมันก็ตายอยู่หั่น บักทัด มึงสิแตกแต่เหล้าแต่เบียร์เนาะ มึงไปไหนมึงสิเมือเฮือน แป๊บเดียว ยังกล่องเดียวนี่ นิดเดียวนี่ นี่จักโมงนะ 9 โมง มึงมาแต่จักโมง 3 ทุ่ม มึงมาแต่จักโมง กูมาแต่ 6 โมงเนาะ 6 โมงเนาะ เออ มึงสิเมือจักโมง จิน้อยยังนิดเดียวนี่ จักหน่อยของมึง กูเอิ้น 3 ปีแล้ว เอิ้น 3 ปีแล้ว เมือ เมือ มึงบ่ากูเฮ็ดเป็นกับมึงบ่ เมือ ลุก อายุเขายุบจอมเบี้ยเลย มึงมาอย่าสนุก จอมเบี้ยได้บ่ กิน แต่มึงเฮ็ดบ่ได้มื้อแลงมึงตายโลด ได้จัดให้แล้ว ไป บรรยากาศยามเย็นๆ ใช้อึ่งได้หลายบ่ หลายเติบ ได้หลายเติบ มื้อนี้มาเกี่ยวข้าวซอยแม่ย่า พี่น้อง แม่ย่าว่าบ่เป็นหยังดอกลูกไผ่เอ้ย ลูกไผ่แต่งตัวงามโพด ว่า ก็เลยให้จับแมงมันถ่าซะ เออ ก็ตั้งใจว่าสิมาเกี่ยวซอยหั่นแหละ แต่ว่า ว่า เกรงใจแม่ย่า แม่ย่าว่าบ่ให้เกี่ยว ก็เลย แม่ย่าเกี่ยวข้าว เกี่ยวซะแม่ย่า ลูกไผ่บ่เกี่ยวหรอก ลูกไผ่แน่นี่นี่ เตะลงเฮือนบ่ หลายแฮงพี่น้อง นี่กำลังคลุกกันเลยนี่ นั่งไปใส่กล่องหนึ่ง เอ้อ มันกัดมือกูบักห่า นี่มักบรรยากาศบ้านเฮาพี่น้อง นี่แหละ คิดถึงยังน้อยพี่น้องเอ้ย นะ จับแมงมัน จี่แมงมัน ทอดแมงมันพี่น้อง แซ่บแซ่บ นี่อึ่งมาจับแมงมันมื้อนี้ ใส่อึ่งได้บ่ ได้หลายโตเติบ ได้หลายโตเติบ บ่เกี่ยวข้าวซอยเพิ่นบ่ บ่เกี่ยวซะดอก ให้แม่ย่าเกี่ยวคนเดียวซะ โอ้ มึงขวางนะมึงเนาะ ขวางอิหยังคะ พี่น้อง มื้อนี้ก็พาอีเอิงมาซื้อกะโหลพี่น้องเอ้ย เฮือนบ่ทันแล้วพี่น้องเอ้ย นี่รถมาก็ได้ มากับลูกชายเด้อพี่น้องเด้อ เอิง ถามมึงแหน่ มึงบ่อายบ่เขาท เขาเว้าว่ามึงขี่รถอีแต๊ก อายเฮ็ดหยังล่ะ บ่ได้ขอข้าวไผแดก มึงว่าอยู่พุ้นทำตัวหรูหรา แต่มาขี่รถแต๊กๆ มึงบ่อายบ่ สิอายเฮ็ดหยัง เฮาบ่ได้เฮ็ดให้ไผเดือดร้อน บ่ได้ขอข้าวไผแดก วะ ขี่รถไถเดินตามพี่น้อง ชีวิตครอบครัวเฮาเอง บ่อายเด้อพี่น้องเด้อ โอเคลูก นี่รถพามาก็ได้ บ่เคยอายพี่น้อง กำพืดตัวเอง บ่เคยลืมกำพืดพี่น้อง นะ นี่ วันนี้มาสามคน เดี๋ยวปีหน้าเด้อพี่น้องเด้อ ปีหน้าอาจจะเปลี่ยนแน่ รอเบิ่งเด้อพี่น้องเด้อ รอติดตามเบิ่งเด้อ ว่าปีหน้าว่าสิเปลี่ยนได้บ่ ปีนี้ขี่ตัวนี้ไปก่อน ซื่อๆ ม่วนบ่ ม่วนตายอ้าย ม่วนตายหยัง คันบ่คันอ้าย เอ้า มันบ่เปลืองเงินแหม บ่เปลืองตายหยัง เข้าป่านะ โรงแรมมึงบ่มีบ่ เออ มันเปลืองเงินนี่ล่ะ โรงแรมบ่ต้องไป มึงซื้อกูแค่ 300 นะ มึงพามาเข้าป่าแทนที่สิพากูเข้าโรงแรม ให้ราคาถูก ลดให้แล้วพอแฮงแหละ อย่าจ่มได้บ่ เดี๋ยวมื้อหน้าอ้ายพามาอีก บ่มานำมึงแล้ว มาตายหยังเข้าป่า คันบ่คัน แทงกูผิดหูอีก คัน คันบ่ เดี๋ยวไปอาบน้ำให้อ้ายก็ได้เด้อ บ่ เอ้า ลงไสซะ ลงนี่แหละ จอด บ่ ใจเย็น ๆ บ่ มึงจอด บ่ ใจเย็น จอด บักทัด ทัด มึงหยาดของเด็กน้อยเนาะ มึงใหญ่มึงเฒ่าแล้ว แข็งอยู่บ่หำมึงหั่น มึงดูดเบิ่งเบิ่งหั่น มึงนี่โพดโพละมึงนี่ บักทัด ให้กูถามแหน่เถาะ มึงว่าอีหยังล่ะมึงใส่ฮะ สิ้นกูล่ะทัด มึงบ่อยากอายคนบ่ทัด มึงคือใส่สิ้นเมียอาบน้ำทัด ทัดมึงเนาะ คันมึงบ่จักอายเนาะ สบายดีพี่น้อง มื้อนี้สิมาถ่ายบรรยากาศตอนแลงให้พี่น้องเบิ่ง งามงามพี่น้อง อันนี้ก็คืออยู่บ้านของอึ่งเองเด้อพี่น้อง บรรยากาศดี สดใสพี่น้อง อากาศเย็นสบาย บ่ฮ้อนเด้อพี่น้องเด้อ พี่ๆ บ่ฮ้อนเนาะรักเนาะ ฮ้อนยามคืนหนาวแฮง อากาศดีพี่น้อง อยู่พังเซ่ แคนเซ่พี่น้องเด้อ แม่น โอ้ มีเอฟซีพี่น้อง มาคอยให้กำลังใจ ฮะ ไปแล้ว เอฟซีตัวน้อยไปแล้วพี่น้อง บรรยากาศดีแฮง อึ่ง ลงดินน้ำบ่ ฮะ เต้นให้เบิ่งหน่อยติ ไอ้ยะ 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 น่ารักนะ บรรยากาศดีแฮงพี่น้องเอ้ย คนก็งาม อาหารก็สวย ไอ้ยะ จบคลิป ปั๊มบ่แท้นี่ มื้อใดซื้อรถตู้ ขี่รถตู้ ขี่รถไถนะมึงน่ะ ใจเย็นๆ อีหล่า ใจเย็นๆ อย่าซื้อรถใหญ่สิ ตั๋วกูก็ปี ตั๋วตั้งแต่ปี คือฮอดปีกายเลย พอแล้ว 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 นี่พี่น้องเอ้ย มาซื้อเครื่องพี่น้องเอ้ย นี่อยู่ร้านนี่ ร้านนี้เด้อพี่น้อง เป็นเครื่องวัสดุเด้อพี่น้องเด้อ วัสดุก่อสร้าง บักทัด ทัด มึงหยาดของเด็กน้อยเนาะ มึงใหญ่มึงเฒ่าแล้ว